వెంకటేశాయ శ్రీవారి అనుగ్రహంతో తిరుమల క్షేత్రంలో సాక్షాత్తు శ్రీవారి సన్నిధానంలో నాదనీరాజన మంటపం నుండి సమస్త ప్రపంచ ప్రజల యోగక్షేమముల కొరకు జరుగుతున్నటువంటి మంత్రపారాయణం అనేటటువంటి మహాయజ్ఞం శ్రీమద్ భగవద్గీతలోని అష్టాదశ అధ్యాయముల వలె మహాభారతంలోని అష్టాదశ పర్వాల వలె వ్యాస భగవానుడు రచించినటువంటి అష్టాదశ మహాపురాణముల వలె 18 రోజులు పూర్తి చేసుకుని 19వ రోజున ఈ రోజున మనమందరం కలిసి సమస్త ప్రపంచ ప్రజల యోగక్షేమములకు శ్రీవారిని ప్రార్థిస్తున్నాం. నిన్నటి వైభవమంతా తిరుమల తిరుపతి దేవస్థానముల అదనపు కార్యనిర్వహణాధికారి శ్రీమాన్ ఏవి ధర్మారెడ్డి గారు మీ అందరికీ కూడాను తెలియపరుస్తారు. ఓం నమో వెంకటేశాయ. ఓం నమో వెంకటేశాయ. భక్తులందరికీ నమస్కారాలు. నిన్నటి రోజు శ్రీవారి ఆలయంలో సుప్రభాత సేవతో కైంకర్యాలు మొదలై తోమాల, కొలువు, అర్చనాది నిత్యకట్ల సేవలన్నీ కూడా నిష్ఠాగరిష్టంగా అత్యంత భక్తి శ్రద్ధలతో అర్చక స్వాములు, జియంగార్లు, తిరుమల తిరుపతి దేవస్థానం సిబ్బంది చాలా చక్కగా స్వామివారికి జరిపించారు. నిత్య కళ్యాణం పచ్చతోరణమైనటువంటి స్వామివారికి కళ్యాణోత్సవం అత్యంత వైభవంగా జరిపించి శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా భక్తుల వీక్షణార్థం ప్రత్యక్ష ప్రసారం చేయడం జరిగింది. నిన్నటి రోజున మన వరదరాజ స్వామివారికి తిరుమంజనం వారకట్ల తిరుమంజనం జరిపించడం జరిగింది. సాయంత్రం నాలాయర ప్రబంధ పారాయణం, తర్వాత ఏకాంత సేవతో స్వామివారి కైంకర్యాలు కూడా చక్కగా ముగించడం జరిగింది. అర్చక స్వాములు, జయంగారులు, తీతీది తిరుమల తిరుపతి దేవస్థానం సిబ్బంది అందరూ కూడా స్వామివారిని త్వరగా ఈ ఉపద్రవం నుంచి ప్రజలను రక్షించి దర్శన భాగ్యం త్వరగా కలిగించమని చెప్పి భక్తులకు కోరుకోవడం జరిగింది. ఓం నమో వెంకటేశాయ. ఓం నమో వెంకటేశాయ. ఈరోజు పారాయణను గురుధ్యానం శ్రీవారికి మంగళాశాసనంతో ప్రారంభం చేసుకుందాం. ఓం గురుర్బ్రహ్మా గురుర్విష్ణు గురుర్దేవో మహేశ్వరః గురుస్సాక్షాత్ పరం బ్రహ్మ తస్మై శ్రీ గురవే నమః. శ్రియః కాంతాయ కళ్యాణనిధయే నిధయేర్థినాం శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం. అథ సంకల్పః భగవతః సప్తగిరీశ్వరస్య పద్మావతీ సమేతస్య శ్రీవేంకటేశ్వరస్వామినః కృపయా అధునా సర్వత్ర జగతి ప్రసరతః జనానాం ప్రాణాపాయకరస్య కరోనానామకస్య రోగవిశేషస్య నివారణార్థ
निवारणार्थम् निवारणार्थम् सर्वेषाम् सर्वेषाम् शीघ्रमेव शीघ्रमेव सुस्थिर सुस्थिर आरोग्य आरोग्य सिद्ध्यर्थम् सिद्ध्यर्थम् अपि च अपि च एतत् एतत् व्याधि व्याधि प्रभावेण प्रभावेण प्रपञ्चे प्रपञ्चे संजात संजात संजनिष्यमाण संजनिष्यमाण सकल सकल सामाजिक सामाजिक आर्थिक आर्थिक समस्या समस्या निवृत्ति द्वारा सकल सकल संपत् संपत् अभिवृद्ध्यर्थम् अभिवृद्ध्यर्थम् अस्मिन् अस्मिन् संकट संकट समये समये करोना करोना व्याधि व्याधि विनाशनार्थम् विनाशनार्थम् विविध विविध रूपेण रूपेण समाज समाज सेवां सेवां कुर्वतां कुर्वतां सर्वेषां सर्वेषां अधिकारिणां अधिकारिणां स्वयं सेवकानां स्वयं सेवकानां पंडितानां पंडितानां अर्चकानां अर्चकानां पुरोहितानां पुरोहितानां पौराणां च पौराणां च सर्वतः सर्वतः भद्र भद्र रक्षा रक्षा सिद्ध्यर्थम् सिद्ध्यर्थम् सर्वेषां सर्वेषां आस्तिक आस्तिक जनानां जनानां ऐकमत्य ऐकमत्य सिद्ध्यर्थम् सिद्ध्यर्थम् सर्वेषां सर्वेषां गोरक्षणे गोरक्षणे गोसेवने च गोसेवने च श्रद्धातिशय श्रद्धातिशय सिद्ध्यर्थम् सिद्ध्यर्थम् अस्मिन् अस्मिन् सन्दर्भे सन्दर्भे उपयुज्यमानानां उपयुज्यमानानां ओषधीनां ओषधीनां वीर्यवत्ता वीर्यवत्ता सिद्ध्यर्थम् सिद्ध्यर्थम् एवमेव एवमेव करोना करोना व्याधि व्याधि निर्मूलन निर्मूलन विषये विषये सर्वेषां सर्वेषां नागरकाणां नागरकाणां समुचित समुचित सामाजिक सामाजिक स्पृहा स्पृहा सिद्धिद्वारा सिद्धिद्वारा अतिशीघ्रमेव अतिशीघ्रमेव करोना करोना व्याधि व्याधि निर्मूलनार्थम् निर्मूलनार्थम् सर्वविध सर्वविध कृमि कृमि परम्पराणां परम्पराणां मूलभूतस्य मूलभूतस्य विसूचिका विसूचिका महामारी महामारी कृमेः कृमेः विनाशनार्थम् विनाशनार्थम् सर्वविध सर्वविध दृष्टा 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 सूक्ष्मकृमि सूक्ष्मकृमि प्रतिनिधिभूत प्रतिनिधिभूत विसूचिका विसूचिका कृमि कृमि निवारकस्य निवारकस्य सृष्ट्यादौ सृष्ट्यादौ ब्रह्मदेवेन ब्रह्मदेवेन उपदिष्टस्य उपदिष्टस्य श्रीमतु श्रीमतु योग योग वासिष्ठे वासिष्ठे वाल्मीकीये वाल्मीकीये उत्पत्ति उत्पत्ति प्रकरण प्रकरण अंतर्गतस्य अंतर्गतस्य विसूचिका विसूचिका महामारी महामारी निवारकस्य निवारकस्य महामंत्रस्य महामंत्रस्य पारायणम् पारायणम् तथा तथा श्री श्री धन्वंतरी धन्वंतरी महामंत्र महामंत्र पारायणम् पारायणम् तथा तथा श्री श्री शरणागति शरणागति गद्य गद्य पारायणञ्च पारायणञ्च अन्योन्य अन्योन्य सहायेन सहायेन यथाशक्ति यथाशक्ति करिष्यामहे करिष्यामहे ఆ విధంగా సంకల్పాన్ని చేశాం. ఏడుకొండల వాడిని ప్రార్థన చేస్తూ ప్రపంచంలో కరోనా వ్యాధి నిర్మూలనార్థం ఎంతమంది శ్రమపడి కృషి చేస్తున్నారో ప్రయత్నం చేస్తున్నారో వారందరి యొక్క ప్రయత్నాలు అతి శీఘ్రంగా ఫలించి
ప్రపంచ ప్రజలందరూ కూడా కరోనా వ్యాధి నుండి అత్యంత శీఘ్రంగా వినిర్ముక్తులు కావాలి అని ఆ దేవదేవుణ్ణి సంకల్పపూర్వకంగా ప్రార్థన చేసి ఇప్పుడు విశూచిక మహమారి నివారక మంత్రములను పారాయణ చేద్దాం. అథ అథ శ్రీ శ్రీ వాసిష్ఠ వాసిష్ఠ మహా మహా రామాయణే రామాయణే వాల్మీకియే వాల్మీకియే ఉత్పత్తి ఉత్పత్తి ప్రకరణే ప్రకరణే ఏకోన ఏకోన సప్తతి సప్తతి తమః తమః సర్గః సర్గః శ్రీ వాసిష్ఠ ఉవాచ శ్రీ వాసిష్ఠ ఉవాచ అథ అథ వర్ష వర్ష సహస్రేణ సహస్రేణ తాం తాం పితామహ పితామహ ఆయయౌ ఆయయౌ దారుణం హి దారుణం హి తపస్సిద్ధ్యై తపస్సిద్ధ్యై విషాగ్నిరపి విషాగ్నిరపి శీతలః శీతలః మనసైవ మనసైవ ప్రణమ్యైనం ప్రణమ్యైనం సా సా తథైవ తథైవ స్థితా గోవరః గోవరః సుచ్ఛమాయ సుచ్ఛమాయ అలం అలం ఇతి ఇతి చింతాన్విత చింతాన్విత అభవతు అభవతు ఆస్మృతం ఆస్మృతం ప్రార్థయిష్యే ప్రార్థయిష్యే అహం అహం వరం వరం ఏకం ఏకం ఇమం ఇమం విభుం విభుం అనాయసీ చ అనాయసీ చ ఆయసీ చ శ్యామహం శ్యామహం జీవసూచికా జీవసూచికా అశ్యోక్త్యా అశ్యోక్త్యా ద్విధా ద్విధా సూచిః సూచిః భూత్వా లక్ష్యా భూత్వా లక్ష్యా విశామ్యహం విశామ్యహం ప్రాణినాం ప్రాణినాం సహ సహ సర్వేషాం సర్వేషాం హృదయం హృదయం సురభిః క్రమేణ శుద్వినాశాయ శుద్వినాశాయ శుద్వినాశః శుద్వినాశః పరం సుఖం పరం సుఖం ఇతి ఇతి సంచింతయంతి సంచింతయంతి తాం ఉవాచ ఉవాచ కమలాలయః కమలాలయః అన్యా దృశ్యాః అన్యా దృశ్యాః తథా తథా దృష్ట్వా దృష్ట్వా స్థనితాభ్ర స్థనితాభ్ర రవోపమం రవోపమం బ్రహ్మోవాచ బ్రహ్మోవాచ పుత్రి పుత్రి కర్కటికే కర్కటికే రక్షః రక్షః కుల కుల శైలాభ్ర శైలాభ్ర మాలికే మాలికే ఉత్తిష్ఠ ఉత్తిష్ఠ త్వంతు త్వంతు తుష్టోస్మి తుష్టోస్మి గృహాణ గృహాణ అభిమతం అభిమతం వరం వరం కర్కట్యువాచ కర్కట్యువాచ భగవన్ భగవన్ భూతభవ్యేశ భూతభవ్యేశ శ్యామహం శ్యామహం జీవసూచికా జీవసూచికా అనాయసీ చ అనాయసీ చ ఆయసీ చ ఆయసీ చ విధే విధే అర్పయసి చేత్ అర్పయసి చేత్ వరం వరం శ్రీ వశిష్ఠ ఉవాచ శ్రీ వశిష్ఠ ఉవాచ ఏవమస్త్వితి ఏవమస్త్వితి తాముక్ ముక్త్వా పునరాహ పునరాహ పితామహః పితామహః సూచికా సూచికా సోపసర్గా సోపసర్గా త్వం త్వం భవిష్యసి భవిష్యసి విశూచికా విశూచికా సూక్ష్మయా సూక్ష్మయా మాయయా మాయయా సర్వలోక సర్వలోక హింసాం హింసాం కరిష్యసి కరిష్యసి దుర్భోజన దుర్భోజనాః దురారంభాః దురారంభాః మూర్ఖాః మూర్ఖాః దుస్థితాః
दुस्थितयश्च दुस्थितयश्च ये ये दुर्देशवासिनः दुर्देशवासिनः दुष्टाः दुष्टाः तेषां तेषां हिंसां हिंसां करिष्यसि करिष्यसि प्रविश्य प्रविश्य आहृदयम् आहृदयम् प्राणैः प्राणैः पद्म पद्म प्लीहादि प्लीहादि बाधनात् बाधनात् वात वात लेखात्मिका लेखात्मिका व्याधिः व्याधिः भविष्यसि भविष्यसि विसूचिका विसूचिका सगुणम् सगुणम् विगुणं चैव विगुणं चैव जनम् जनम् आसादयिष्यसि आसादयिष्यसि गुणान्वित गुणान्वित चिकित्सार्थम् चिकित्सार्थम् मन्त्रोयन्तु मन्त्रोयन्तु मयोच्यते मयोच्यते ब्रह्मोवाच ब्रह्मोवाच हिमाद्रेः हिमाद्रेः उत्तरे उत्तरे पार्श्वे पार्श्वे कर्कटी कर्कटी नाम नाम राक्षसी राक्षसी विसूचिका विसूचिका अभिधाना अभिधाना सा नाम्नापि नाम्नापि अन्याय अन्याय बाधिका बाधिका तस्याः तस्याः मन्त्रः मन्त्रः ॐ विष्णु शक्तये शक्तये नमः नमः ॐ ॐ ह्रीं ह्रीं राम राम ह्रीं ह्रीं राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ॐ ॐ ह्रीं ह्रीं राम राम ह्रीं ह्रीं राम राम विष्णु विष्णु शक्तये शक्तये नमः नमः ॐ ॐ नमो भगवति नमो भगवति विष्णु शक्तिं विष्णु शक्तिं एनाम एनाम ॐ ॐ हर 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 नय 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 पच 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 मथ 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 उत्सादय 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 दूरे दूरे पुरुस्वाहा पुरुस्वाहा हिमवन्तम् हिमवन्तम् गच्छ गच्छ जीव जीव सह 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 चन्द्रमण्डल चन्द्रमण्डल गतोऽसि गतोऽसि स्वाहा स्वाहा ॐ ॐ नमो भगवति नमो भगवति विष्णु शक्तिं विष्णु शक्तिं एनाम एनाम ॐ ॐ हर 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 नय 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 पच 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 मथ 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 उत्सादय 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 दूरे दूरे पुरुस्वाहा पुरुस्वाहा हिमवन्तम् हिमवन्तम् गच्छ गच्छ जीव जीव सह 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 चन्द्रमण्डल चन्द्रमण्डल गतोऽसि गतोऽसि स्वाहा स्वाहा ॐ नमो भगवति नमो भगवति विष्णु शक्तिं विष्णु शक्तिं एनाम एनाम ॐ ॐ हर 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 नय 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 पच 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 मथ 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 उत्सादय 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 दूरे दूरे पुरुस्वाहा पुरुस्वाहा हिमवन्तम् हिमवन्तम् गच्छ गच्छ जीव जीव सह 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 चन्द्रमण्डल चन्द्रमण्डल गतोऽसि गतोऽसि स्वाहा स्वाहा इति मन्त्री इति मन्त्री महामन्त्रम् महामन्त्रम् न्यस्य न्यस्य वाम वाम करोदरे करोदरे मार्जयेत् मार्जयेत् आतुराकारम् आतुराकारम् तेन तेन हस्तेन हस्तेन संयुतः संयुतः हिम हिम शैलाभि शैलाभि मुख्येन मुख्येन विद्रुताम् विद्रुताम् ताम् ताम्
विचिन्तयेत् विचिन्तयेत् कर्कटीम् कर्कटीम् कर्कशाक्रन्दाम् कर्कशाक्रन्दाम् मन्त्र मन्त्र मुद्गर मुद्गर मर्दिताम् मर्दिताम् आतुरम् आतुरम् चिन्तयेत् चिन्तयेत् चन्द्रे चन्द्रे रसायन रसायन हृदिस्थितम् हृदिस्थितम् अजरामरणम् अजरामरणम् युक्तम् युक्तम् मुक्तम् मुक्तम् सर्वाधि सर्वाधि विभ्रमैः विभ्रमैः साधको हि साधको हि सुचिर्भूत्वा सुचिर्भूत्वा वाचान्तः वाचान्तः सुसमाहितः सुसमाहितः क्रमेण क्रमेण अनेन अनेन सकलां सकलां प्रोच्छिनत्ति प्रोच्छिनत्ति विसूचिकां विसूचिकां इति इति गगनगतः गगनगतः त्रिलोकनाथः त्रिलोकनाथः गगनग गगनग सिद्ध सिद्ध गृहीत गृहीत सिद्ध सिद्ध मन्त्रः मन्त्रः गतः गतः उपगत उपगत शक्र शक्र वन्द्यमानः वन्द्यमानः निजपुरम् निजपुरम् अक्षयम् अक्षयम् आयम् आयम् उज्ज्वलश्रीः उज्ज्वलश्रीः इत्यार्षे इत्यार्षे श्री श्री वासिष्ठ वासिष्ठ महा महा रामायणे रामायणे वाल्मीकीये वाल्मीकीये उत्पत्ति उत्पत्ति प्रकरणे प्रकरणे विसूचिका विसूचिका मन्त्र मन्त्र कथनम् कथनम् नाम नाम एकोन एकोन सप्तति सप्तति तमः तमः सर्गः सर्गः ఈ విధంగా యోగ వాసిష్ఠాంతర్గతమైనటువంటి మహామంత్రంతో అత్యంత శీఘ్రంగా కరోనా అనేటటువంటి మహామారిని సమూలంగా వినాశనం చేయమని భగవంతుని ప్రార్థన చేసి ఇప్పుడు ధన్వంతరి స్వరూపంతో లోకానికంతా అమృతాన్ని అనుగ్రహించినటువంటి ఆ వెంకటేశ్వర స్వామి వారిని ధ్యానం చేద్దాం. अथ अथ धन्वंतरी धन्वंतरी ध्यानम ध्यानम अच्युतानंत अच्युतानंत गोविंद गोविंद विष्णु विष्णु नारायणामृत नारायणामृत रोगान्मे रोगान्मे नाशय नाशय अशेषान अशेषान आशु आशु धन्वंतरे धन्वंतरे हरे हरे अच्युतानंत अच्युतानंत गोविंद गोविंद विष्णु विष्णु नारायणामृत नारायणामृत रोगान्मे रोगान्मे नाशय नाशय अशेषान अशेषान आशु आशु धन्वंतरे धन्वंतरे हरे हरे अच्युतानंत अच्युतानंत गोविंद गोविंद विष्णु विष्णु नारायणामृत नारायणामृत रोगान्मे रोगान्मे नाशय नाशय अशेषान अशेषान आशु आशु धन्वंतरे धन्वंतरे हरे हरे आरोग्यम आरोग्यम दीर्घम दीर्घम आयुष्यम आयुष्यम बलम बलम तेजः तेजः धियम धियम श्रियम श्रियम स्वभक्तेभ्यः स्वभक्तेभ्यः अनुगृह्णन्तम् अनुगृह्णन्तम् वन्दे वन्दे धन्वंतरिम् धन्वंतरिम् हरिम् हरिम् आरोग्यम् आरोग्यम् दीर्घम् दीर्घम् आयुष्यम् आयुष्यम् बलम् बलम् तेजः तेजः धियम् धियम् श्रियम् श्रियम् स्वभक्तेभ्यः स्वभक्तेभ्यः अनुगृह्णन्तम् अनुगृह्णन्तम् वन्दे वन्दे धन्वंतरिम् धन्वंतरिम् हरिम् हरिम् आरोग्यम् आरोग्यम् दीर्घम् दीर्घम् आयुष्यम् आयुष्यम् बलम् बलम् तेजः तेजः धियम् धियम् श्रियम् श्रियम् स्वभक्तेभ्यः स्वभक्तेभ्यः
अनुगृह्णन्तम् अनुगृह्णन्तम् वन्दे वन्दे धन्वन्तरिं धन्वन्तरिं हरिं हरिं धन्वन्तरेः धन्वन्तरेः इमं इमं श्लोकं श्लोकं भक्त्या भक्त्या नित्यं नित्यं पठन्ति पठन्ति ये ये अनारोग्यं अनारोग्यं न तेषां न तेषां स्यात् स्यात् सुखं सुखं जीवन्ति जीवन्ति ते ते चिरं चिरं धन्वन्तरेः धन्वन्तरेः इमं इमं श्लोकं श्लोकं भक्त्या भक्त्या नित्यं नित्यं पठन्ति पठन्ति ये ये अनारोग्यं अनारोग्यं न तेषां न तेषां स्यात् स्यात् सुखं सुखं जीवन्ति जीवन्ति ते ते चिरं चिरं धन्वन्तरेः धन्वन्तरेः इमं इमं श्लोकं श्लोकं भक्त्या भक्त्या नित्यं नित्यं पठन्ति पठन्ति ये ये अनारोग्यं अनारोग्यं न तेषां न तेषां स्यात् स्यात् सुखं सुखं जीवन्ति जीवन्ति ते ते चिरं चिरं ॐ ॐ नमो भगवते नमो भगवते वासुदेवाय वासुदेवाय धन्वन्तरये धन्वन्तरये अमृतकलश अमृतकलश हस्ताय हस्ताय वज्रजलौक वज्रजलौक हस्ताय हस्ताय सर्वामय सर्वामय विनाशनाय विनाशनाय त्रैलोक्य त्रैलोक्य नाथाय नाथाय महाविष्णवे महाविष्णवे स्वाहा स्वाहा ॐ नमो भगवते नमो भगवते वासुदेवाय वासुदेवाय धन्वन्तरये धन्वन्तरये अमृतकलश अमृतकलश हस्ताय हस्ताय वज्रजलौक वज्रजलौक हस्ताय हस्ताय सर्वामय सर्वामय विनाशनाय विनाशनाय त्रैलोक्य त्रैलोक्य नाथाय नाथाय महाविष्णवे महाविष्णवे स्वाहा स्वाहा ॐ नमो भगवते नमो भगवते वासुदेवाय वासुदेवाय धन्वन्तरये धन्वन्तरये अमृतकलश अमृतकलश हस्ताय हस्ताय वज्रजलौक वज्रजलौक हस्ताय हस्ताय सर्वामय सर्वामय विनाशनाय विनाशनाय त्रैलोक्य त्रैलोक्य नाथाय नाथाय महाविष्णवे महाविष्णवे स्वाहा स्वाहा ॐ वासुदेवाय वासुदेवाय विद्महे विद्महे सुधाहस्ताय सुधाहस्ताय धीमहि धीमहि तन्नो तन्नो धन्वन्तरिः धन्वन्तरिः प्रचोदयातु प्रचोदयातु ॐ वासुदेवाय वासुदेवाय विद्महे विद्महे सुधाहस्ताय सुधाहस्ताय धीमहि धीमहि तन्नो तन्नो धन्वन्तरिः धन्वन्तरिः प्रचोदयातु प्रचोदयातु ॐ वासुदेवाय वासुदेवाय विद्महे विद्महे सुधाहस्ताय सुधाहस्ताय धीमहि धीमहि तन्नो तन्नो धन्वन्तरिः धन्वन्तरिः प्रचोदयातु प्रचोदयातु ఈ విధంగా ధన్వంతరి స్వరూపుడైనటువంటి వెంకటేశ్వర స్వామి వారిని ధ్యానించి ఈ రోజున భగవద్ రామానుజ జయంతి శంకర భగవత్పాదాచార్యుల వారి జయంతి ఉభయలు కూడాను ఆర్ద్రా నక్షత్రంలో జన్మించారు. ఇవాళ ఆర్ద్రా నక్షత్రం ఆర్ద్రయా రుద్ర ప్రథమాన ఏతి శ్రేష్టో దేవానాం పతిరగ్నియానాం నక్షత్రమస్య హవిషా విధేమ మానః ప్రజా రీరిషన్మోత వీరాను అని వేదం చెప్తున్నది. కాబట్టి భాష్యకారులుగా ప్రసిద్ధులైనటువంటి భగవద్ రామానుజుల వారి ఉత్సవాలు కూడా ఇవాళ
పదవ రోజుతో ముగియబోతున్నాయి. భగవద్ రామానుజులు అనేకమైనటువంటి స్తోత్రాలు రచించారు. దాంట్లో శరణాగతి గద్యం, శ్రీరంగ గద్యం, శ్రీ వైకుంఠ గద్యం చాలా ముఖ్యమైనటువంటివి. అవే కాకుండా సంస్కృతంలో భగవద్ రామానుజులు నిత్య గ్రంథం, గీతాభాష్యం, శ్రీభాష్యం, వేదాంత సారం, వేదాంత దీపం, వేదార్థ సంగ్రహం అనేటటువంటి ఉత్కృష్టమైనటువంటి గ్రంథాలు కూడా రచించి భక్తి, ప్రపత్తి, శరణాగతి అనేటటువంటి దాన్ని లోకానికి అందించారు. అందుకనే అనంత ప్రథమం రూపం త్రేతాయాం లక్ష్మణస్తథ ద్వాపరే బలభద్రశ్చ కలౌ రామానుజస్మృత అని వారిని కీర్తిస్తారు. మొట్టమొదట కృతయుగంలో అనంతుడుగా ఉన్నటువంటి పరమాత్మ త్రేతాయుగంలోకి వచ్చేప్పటికీ లక్ష్మణస్వామి వారిగా శ్రీరామచంద్రుల వారిని సేవించారు. ద్వాపరే బలభద్రశ్చ త్రేతాయుగంలో తమ్ముడిగా సేవ చేశాడు గనక కృష్ణ పరమాత్మ తమ్ముడుగా అవతరించి బలరాముడుగా మళ్ళా లక్ష్మణస్వామి వారిని ఆవిర్భవింపచేసి సేవ చేశాడు. అంటే ఆ చేసినటువంటి సేవకి మళ్ళా ప్రతిఫలాన్ని ద్వాపరయుగంలో పరమాత్మ అనుగ్రహించాడనమాట. కాబట్టి ద్వాపరయుగంలో బలభద్రుడుగా ఉన్నటువంటి ఆ యొక్క స్వామివారే. కలౌ రామానుజ స్మృత కలియుగంలో రామానుజుడుగా అవతరించారు అనేటటువంటి ప్రసిద్ధి. శ్రీమద్ భగవద్గీతా శాస్త్రంలో తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్ష్యంతితే జ్ఞానం జ్ఞానిన తత్వదర్శిన అని శ్రీకృష్ణ పరమాత్మ అర్జునుణ్ణి నిమిత్తం చేసుకుని మనందరికీ కూడాను ఉపదేశం చేశారు. కాబట్టి ఆ యొక్క భగవత్స్వరూపుడైనటువంటి గురువుని శరణాగతి చేయాలి, భక్తిగా ప్రపత్తితో ధ్యానం చేయాలి. కాబట్టి అటువంటి ఆ విధంగా భక్తిని, ప్రపత్తిని, శరణాగతిని అనుగ్రహించినటువంటి రామానుజాచార్యుల వారు రచించినటువంటి ఆ గద్యములలో శరణాగతి గద్యం చాలా విశేషమైనటువంటిది. ఆ శరణాగతి గద్యాన్ని తిరుమల క్షేత్రంలో జయ విజయల దగ్గర నుంచి ఆ స్వామివారిని, వెంకటేశ్వర స్వామివారిని ఈ గద్యతో ప్రార్థన చేస్తూ మంగళాశాసనం చేశారు భగవద్ రామానుజులు. ఆ విధంగా మనం కూడా ఆ శ్రీవారిని శరణాగతి చేస్తూ ప్రపంచ ప్రజలందరూ కూడా అత్యంత శీఘ్రంగా కరోనా వ్యాధి నుండి విముక్తులు కావాలి అని మనస్ఫూర్తిగా ప్రార్థన చేద్దాం. ఓం అథ అథ శరణాగతి శరణాగతి గద్యం గద్యం ఓం ఓం భగవన్నారాయణ భగవన్నారాయణ అభిమత అభిమత అనురూప అనురూప స్వరూప రూప స్వరూప రూప గుణ విభవ గుణ విభవ ఐశ్వర్య ఐశ్వర్య శీలాది శీలాది అనవధికాతిశయ అనవధికాతిశయ అసంఖ్యేయ అసంఖ్యేయ కళ్యాణ కళ్యాణ గుణగణాం గుణగణాం పద్మ పద్మ వనాలయాం వనాలయాం భగవతీం భగవతీం శ్రీయం శ్రీయం దేవీం దేవీం నిత్యానపాయినీం నిత్యానపాయినీం నిరవద్యాం నిరవద్యాం దేవదేవ దేవదేవ దివ్యమహిషీం దివ్యమహిషీం అఖిల అఖిల జగన్మాతరం జగన్మాతరం అస్మన్మాతరం అస్మన్మాతరం అశరణ్యశరణ్యాం అనన్యశరణ ప్రపద్యే పారమార్థిక పారమార్థిక భగవతు భగవతు చరణారవింద చరణారవింద యుగళైకాంతిక ఆత్యంతిక ఆత్యంతిక పరభక్తి పరభక్తి పరజ్ఞాన పరజ్ఞాన పరమభక్తి కృత భక్తి కృత పరిపూర్ణానవరత పరిపూర్ణానవరత నిత్య విశదతమ నిత్య విశదతమ అనన్య ప్రయోజన అనన్య ప్రయోజన
అనవధికాతిశయ అనవధికాతిశయ ప్రీతికారిత ప్రీతికారిత అశేషావస్థోపచితాశేష అశేషావస్థోపచితాశేష శేషతైక శేషతైక రతిరూప రతిరూప నిత్య నిత్య కైంకర్య కైంకర్య ప్రాప్తి ప్రాప్తి అపేక్షయ అపేక్షయ పారమార్థికీ పారమార్థికీ భగవత్ చరణారవింద భగవత్ చరణారవింద శరణాగతిహి శరణాగతిహి యథావస్థితా యథావస్థితా అవిరతాస్తుమే అవిరతాస్తుమే అస్తుతే అస్తుతే తయైవ తయైవ సర్వం సర్వం సంపత్స్యతే సంపత్స్యతే అఖిలహేయ అఖిలహేయ ప్రత్యనీక ప్రత్యనీక కళ్యాణైకతాన కళ్యాణైకతాన శ్వేతర శ్వేతర సమస్త సమస్త వస్తు విలక్షణ వస్తు విలక్షణ అనంత అనంత జ్ఞానానందైకస్వరూప జ్ఞానానందైకస్వరూప స్వాభిమతానురూపైక స్వాభిమతానురూపైక రూపాచింత్య రూపాచింత్య దివ్యాద్భుత దివ్యాద్భుత నిత్య నిరవధ్య నిత్య నిరవధ్య నిరతిశయ నిరతిశయ ఔజ్వల్య ఔజ్వల్య సౌందర్య సౌందర్య సౌగంధ్య సౌగంధ్య సౌకుమార్య సౌకుమార్య లావణ్య లావణ్య యౌవనాది యౌవనాది అనంత గుణనిధి అనంత గుణనిధి దివ్య రూప దివ్య రూప స్వాభావికానవధికాతిశయ స్వాభావికానవధికాతిశయ జ్ఞాన జ్ఞాన బల బల ఐశ్వర్య ఐశ్వర్య వీర్య వీర్య శక్తి శక్తి తేజః తేజః సౌశీల్య సౌశీల్య వాత్సల్య వాత్సల్య మార్దవ మార్దవ ఆర్జవ ఆర్జవ సౌహార్ద సౌహార్ద సామ్య సామ్య కారుణ్య కారుణ్య మాధుర్య మాధుర్య గాంభీర్య గాంభీర్య ఔదార్య ఔదార్య చాతుర్య చాతుర్య స్థైర్య స్థైర్య ధైర్య ధైర్య శౌర్య శౌర్య పరాక్రమ పరాక్రమ సత్యకామ సత్యకామ సత్య సంకల్ప సత్య సంకల్ప కృతిత్వ కృతిత్వ కృతజ్ఞతాది కృతజ్ఞతాది అసంఖ్యేయ అసంఖ్యేయ కళ్యాణ గుణ కళ్యాణ గుణ గణౌఘ మహార్ణవ గణౌఘ మహార్ణవ శోచిత శోచిత వివిధ వివిధ విచిత్ర విచిత్ర అనంతాశ్చర్య అనంతాశ్చర్య నిత్య నిత్య నిరవధ్య నిరవధ్య నిరతిశయ నిరతిశయ సుగంధ సుగంధ నిరతిశయ నిరతిశయ సుఖస్పర్శ సుఖస్పర్శ నిరతిశయ నిరతిశయ ఔజ్వల్య ఔజ్వల్య కిరీటమకుట కిరీటమకుట చూడావతంస చూడావతంస మకరకుండల మకరకుండల గ్రైవేయక గ్రైవేయక హారకేయూర హారకేయూర కటక కటక శ్రీవత్స శ్రీవత్స కౌస్తుభ కౌస్తుభ ముక్తాదామ ముక్తాదామ ఉదరబంధన ఉదరబంధన పీతాంబర పీతాంబర కాంచీగుణ కాంచీగుణ నూపురాది నూపురాది అపరిమిత అపరిమిత దివ్యభూషణ దివ్యభూషణ స్వానురూప స్వామరూప అచింత్య అచింత్య శక్తి శక్తి శంఖ శంఖ చక్ర చక్ర గదాసి గదాసి శార్ంగాది శార్ంగాది అసంఖ్యేయ అసంఖ్యేయ నిత్య నిరవధ్య నిత్య నిరవధ్య నిరతిశయ నిరతిశయ కళ్యాణ కళ్యాణ దివ్యాయుధ దివ్యాయుధ స్వాభిమత స్వాభిమత నిత్య నిత్య నిరవధ్యానురూప
निरूप निरवध्यानुरूप स्वरूप स्वरूप रूप रूप गुण गुण विभव विभव ऐश्वर्य ऐश्वर्य शीलादि शीलादि अनवधिकातिशय अनवधिकातिशय असंख्येय असंख्येय कल्याण गुण गण गुण गण श्रीवल्लभा श्रीवल्लभा एवं भूत एवं भूत भूमि भूमि नीलानायका नीलानायका स्वच्छंदानुवर्ति स्वरूप स्वच्छंदानुवर्ति स्वरूप स्थिति प्रवृत्ति स्थिति प्रवृत्ति भेदाशेष भेदाशेष शेषतैकरतिरूप शेषतैकरतिरूप नित्य निरवध्य नित्य निरवध्य निरतिशय निरतिशय ज्ञान ज्ञान क्रियैश्वर्यादि क्रियैश्वर्यादि अनंत अनंत कल्याण कल्याण गुणगण गुणगण शेषशेषासन शेषशेषासन गरुड गरुड प्रमुख प्रमुख नानाविधानंत नानाविधानंत परिजन परिजन परिचारिका परिचारिका परिचरिता परिचरिता चरणयुगला चरणयुगला परमयोगी परमयोगी वाङ्मनसा परिच्छेद्य वाङ्मनसा परिच्छेद्य स्वरूप स्वभाव स्वरूप स्वभाव स्वाभिमत स्वाभिमत विविध विविध विचित्रानंत भोग्य विचित्रानंत भोग्य भोगोपकरण भोगोपकरण भोगस्थान भोगस्थान समृद्ध समृद्ध अनंत अनंत आश्चर्य आश्चर्य अनंत महाविभव अनंत महाविभव अनंत अनंत परिमाण परिमाण नित्य नित्य निरवध्य निरवध्य निरतिशय निरतिशय श्री वैकुंठनाथ श्री वैकुंठनाथ स्वसंकल्पानुविधायी स्वसंकल्पानुविधायी स्वरूप स्वरूप स्थिति स्थिति प्रवृत्ति प्रवृत्ति स्वशेषतैक स्वभाव स्वशेषतैक स्वभाव प्रकृति प्रकृति पुरुष पुरुष कालात्मक कालात्मक विविध विविध विचित्रानंत विचित्रानंत भोग्य भोग्य भोक्तृवर्ग भोक्तृवर्ग भोगोपकरण भोगोपकरण भोगस्थानरूप भोगस्थानरूप निखिल जगदुदय निखिल जगदुदय विभव विभव लयलीला लयलीला सत्यकाम सत्यकाम सत्यसंकल्प सत्यसंकल्प परब्रह्मभूत परब्रह्मभूत पुरुषोत्तम पुरुषोत्तम महाविभूते महाविभूते श्रीमन्नारायण श्रीमन्नारायण वैकुंठनाथ वैकुंठनाथ अपार कारुण्य अपार कारुण्य सौशील्य सौशील्य वात्सल्य वात्सल्य औदार्य औदार्य ऐश्वर्य ऐश्वर्य सौंदर्य सौंदर्य महोदधे महोदधे अनालोचित विशेष अनालोचित विशेष अशेष लोक शरण्य अशेष लोक शरण्य प्रणतार्तिहर प्रणतार्तिहर आश्रित आश्रित वात्सल्यैक जलधे वात्सल्यैक जलधे अनवरत विदित अनवरत विदित निखिल भूत निखिल भूत जात जात याथात्म्य याथात्म अशेष अशेष चराचर भूत चराचर भूत निखिल निखिल नियमन नियमन निरत निरत अशेष अशेष चिदचिद्वस्तु चिदचिद्वस्तु शेषीभूत शेषीभूत निखिल निखिल जगदाधार जगदाधार अखिल जगत्स्वामिन् अखिल जगत्स्वामिन् अस्मत्स्वामिन् अस्मत्स्वामिन् सत्
सत्यकाम सत्यकाम सत्यसंकल्प सत्यसंकल्प सकलेतर विलक्षण सकलेतर विलक्षण अर्थिकल्पक अर्थिकल्पक आपत्सख आपत्सख श्रीमन्नारायण श्रीमन्नारायण अशरण्य शरण्य अशरण्य शरण्य अनन्य शरणः अरण्य शरणः तत्पादारविन्द तत्पादारविन्द युगलम् युगलम् शरणम् शरणम् अहम् अहम् प्रपद्ये प्रपद्ये दीनिनि గద్యాని అంటాం. కావ్యములన్నీ కూడా పద్యములు గద్యములు ఉభయాత్మకములు అని ఉంటాయి. ఇది గద్య అంటే అనేకమైనటువంటి సమాసాలతో కూడి ఉంటుంది. భగవద్ రామానుజుల వారు మొట్టమొదటగా అమ్మవారిని ప్రార్థించారు, అమ్మా నీవు అశరణ్య శరణ్యవు, అంటే ఎవరికైతే శరణు లేదు అని అనుకుంటున్నారో వాళ్ళందరికీ కూడాను నీవు అనుగ్రహించేదానివి. ఇవాళ ప్రపంచమంతా కూడా కరోనా వ్యాధితో బాధపడుతూ ఎవరిని శరణు వేడదాము అని ఆలోచిస్తున్నారు. అటువంటి వారికి అందరికీ కూడాను నీవే శరణవు అని అమ్మవారిని ప్రార్థన చేసి పరమాత్మ యొక్క స్వరూపం యథావిధిగా ఎలా ఉంటుందో నాకు ప్రత్యక్షం కావాల్సింది అని ప్రార్థన చేసి పరమాత్మ యొక్క ఆ వెంకటేశ్వర స్వామి వారి యొక్క గుణములన్నీ కూడాను స్తుతించి ఆయన ధరించేటటువంటి ఆభరణాలన్నీ కూడాను స్తుతించి ఆయన ఎటువంటి ఇంకా శంఖచక్ర గదాది ఆయుధములన్నీ కూడా ధరిస్తారో అవన్నీ కూడాను స్తుతించి సకల దేవతలు ఏ విధంగా ఆ శ్రీనివాస ప్రభువుని స్తుతిస్తున్నారో అవన్నీ కూడా వారిని ప్రార్థన చేసి తర్వాత కాబట్టి నీవు నేను అశరణ్య శరణ్యుడను, నేను అంటే ఈ ప్రపంచ ప్రజల అందరి పక్షాన ప్రతినిధిగా నేను నిన్ను ప్రార్థన చేస్తున్నాను. అనన్య శరణః తత్పాదారవిందయుగళం శరణమహం ప్రపద్యే అని ఆ విధంగా ప్రార్థన చేశారు. రామానుజాచార్య స్వామి వారు ఆ మోకాళ్లతోనే నడిచారు. ఎందుకంటే ఇది సాక్షాత్తు ఇది తిరుమల కొండ అంటే వేదములే ఇక్కడ కొండ గనక ఇక్కడ పాదాలతో నడవకూడదు అని. అందుకనే ఆ దోవలో సాక్షాత్తు స్వామివారే అక్కడికి వెళ్ళి ఆయన అలసిపోయి ఉంటే వెంకటేశ్వర స్వామివారే వెళ్ళి భగవద్ రామానుజుల వారికి ప్రసాదాన్ని అనుగ్రహించినట్లుగా కూడాను ఐతిహ్యం ఉన్నది. అందుకనే మనం వస్తుంటే తిరుమల క్షేత్రానికి వస్తూ ఉంటే దోవ భాష్యకారుల సన్నిధి అని ఉంటుందన్నమాట. అటువంటి శరణాగతి ద్వారా అంటే భక్తి ప్రపత్తి శరణాగతి అనేటటువంటివి ముఖ్యములుగా రామానుజాచార్యుల వారు లోకానికి అందించారు. ఆ శరణాగతి స్తోత్రం ద్వారా వారిని మనం వెంకటేశ్వర స్వామి వారిని చక్కగా మనం ప్రసన్నం చేసుకుని ఇప్పుడు ఈ రోజున శంకర జయంతి, శంకరాచార్య స్వామి వారు రామానుజాచార్యుల వారి కంటే కొన్ని శతాబ్దములకు ముందే ఆవిర్భవించారు. చతుర్భిస్సహ శిష్యేస్తూ శంకర అవతరిష్యతి అనేటటువంటి వాయుపురాణ వచనాన్ని యథార్థం చేయటానికి సాక్షాత్తు కైలాసవాసైనటువంటి పరమేశ్వరుడు నలుగురు శిష్యులతో కాలడీ క్షేత్రంలో శంకర భగవత్పాదాచార్యుల వారు అనేటువంటి పేరుతో ఆవిర్భవించారు. వారు అనేకమైనటువంటి స్తోత్రములు చేస్తూ విష్ణు షట్పది స్తోత్రమని ఆ స్తోత్రం ద్వారా వెంకటేశ్వర స్వామిని నారాయణమూర్తిని చక్కగా స్తుతించారు. ఆ స్తోత్రాన్ని కూడాను పారాయణ చేసుకుందాం. అటువంటి శంకరాచార్య స్వామి వారి యొక్క గొప్పతనాన్ని ఒక్క శ్లోకంలోనే చెప్తారు. అష్టవర్షే చతుర్వేది ద్వాదశే సర్వశాస్త్రవితు షోడశే కృతవాన్ భాష్యం ద్వాత్రింశే మునిరభ్యగాతు. శంకరాచార్య స్వామి వారు భూలోకంలో ఉందామనుకున్నది 8 సంవత్సరాలు మాత్రమే, తర్వాత సన్యసించి మరొక 8 సంవత్సరాలు ఉన్నారు. అప్పటికి 16 సంవత్సరాలు అయింది. 16 సంవత్సరాల కల్లా సమస్త వేదములకు తాత్పర్యాన్ని లోకానికి అందించారు. ఉపనిషత్తులకి, బ్రహ్మసూత్రాలకి, భగవద్గీతా శాస్త్రానికి భాష్యములను రచించి ప్రస్థానత్రయం అనే పేరుతో చక్కటి వేద తాత్పర్యాన్ని అందించారు. అప్పుడు నారాయణ స్వరూపుడైన వేదవ్యాస భగవానుడు ప్రత్యక్షమై నీవు రచించావు బాగానే ఉంది, మరొక 16 సంవత్సరములు ఆయుర్భాగ్యంతో ఈ భూమండలంలో సంచరిస్తూ ఈ యొక్క వేదాంతసారమంతా కూడాను
లోకానికి ప్రచారం చేయవలసిందే అని అనుగ్రహించారన్నమాట. ఆ విధంగా వారు 32 సంవత్సరములు మాత్రమే ఉన్నప్పటికీ 32 కోట్ల సంవత్సరములకు సరిపడా వేద విజ్ఞానాన్ని ప్రపంచానికి అందించారు. అందువల్ల ఆ చంద్రతారార్కం వారిని ఆ తర్వాత కొన్ని శతాబ్దాలకు అవతరించి భక్తి ప్రపత్తి శరణాగతిని అనుగ్రహించినటువంటి భగవద్ రామానుజులని మనం స్మరించుకుంటూ అందువల్ల ఏం చెప్తున్నారు అంటే శంకరాచార్య స్వామి వారి గురించి, వారు అష్టవర్షే చతుర్వేది, వారికి 8 సంవత్సరాల వయస్సు వచ్చేప్పటికీ 4 వేదములు కూడాను ఉపాసన పట్టేశారు. ద్వాదశే సర్వశాస్త్రవితు, వారికి 12 సంవత్సరాల వయస్సు వచ్చేప్పటికీ సకల శాస్త్రములలో ఆరితేరారు. షోడశే కృతవాన్ భాష్యం, వారికి 16వ సంవత్సరం వచ్చేప్పటికీ భాష్యములన్నీ కూడాను రచించేశారు. ద్వాత్రింశే మునిరభ్యగాత్, వారికి 32వ సంవత్సరం వచ్చేప్పటికీ మళ్ళా యథాపూర్వంగా కైలాసానికి వెళ్ళిపోయినారు. అంటే పరమాత్మ అనేక రూపములలో ఆవిర్భవిస్తాడు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే అని పరమాత్మ భగవద్గీతలో ప్రతిజ్ఞ చేశారు. ఆ ప్రతిజ్ఞను అనుసరించి భారతదేశం అనేటటువంటిది ప్రపంచానికి విజ్ఞానాన్ని ఇచ్చేటటువంటి స్థానం, అక్కడ ఉన్నటువంటి వేదములు శాస్త్రములు వాటిలన్నీ కూడా సరిగ్గా అర్థం చేసుకోకపోయినట్లయితే ప్రపంచానికి శాంతి ఉండదు. అందువల్ల ఆనాడు 72 అవైదిక మతములు బయలుదేరినాయి. అటువంటి 72 అవైదిక మతములని కేవలం మాటల ద్వారానే, అంటే మీరు అవైదిక మార్గంలో ఉన్నారు, వేద మార్గం ఇది, వేదముల యొక్క తాత్పర్యం ఇది అనేటటువంటి విషయాన్ని మాటల ద్వారానే చెప్పి అవన్నీ కూడాను ఖండించి ఆ యొక్క ధర్మాన్ని స్థాపన చేశారు. అందువల్ల నుంచే వారి గురించి ఒక అద్భుతమైనటువంటి శ్లోకం కూడా మనం చక్కగా స్మరించుకోవాలి. ఎలాగైతే ఒక శ్లోకంలో భాగవతాన్ని, ఒక శ్లోకంలో రామాయణాన్ని, ఒకే శ్లోకంలో మహాభారతాన్ని పఠిస్తామో, ఒకే శ్లోకంలో వారు చేసినటువంటి విషయాలన్నీ కూడాను పెద్దలు స్మరిస్తారు. ఆర్యాంబాజఠరే జనిహి ద్విజసతి దారిద్ర్య నిర్మూలనం సన్యాసాశ్రయణం గురూపసదనం శ్రీ మండనాదేర్జయ శిష్యౌఘగ్రహణం శుభాష్యరచనం సర్వజ్ఞపీఠాశ్రయ పీఠానాం రచనేతి సంగ్రహమయి శైషా కథ శాంకరి అని అంటారు. ఇది ఏకశ్లోకి శంకర విజయం అన్నమాట. కాబట్టి అటువంటి ఆ భగవద్ రామానుజులు అందించినటువంటి, ఎందుకంటే భక్తి ప్రపత్తి శరణాగతి ఉన్నట్లయితేనే జ్ఞానం లభిస్తుందన్నమాట. కాబట్టి జ్ఞానాన్ని అందుకోవాలి అంటే భక్తి కావాలి, ప్రపత్తి కావాలి, శరణాగతి కావాలి. ఆ విధంగా శరణాగతి ద్వారా వెంకటేశ్వర స్వామిని స్తుతించినటువంటి మనం ఇప్పుడు విష్ణు షట్పది స్తోత్రంతో శ్రీవారిని చక్కగా ప్రార్థన చేసి సకల ప్రపంచ ప్రజలు ఆయురారోగ్య భోగభాగ్యములతో ఉండాలి అని ప్రార్థన చేద్దాం. అథ విష్ణు షట్పది స్తోత్రం అవినయమపనయ విష్ణో దమయమనః శమయ విషయ మృగతృష్ణా భూతదయా విస్తారయ పారయ సంసార సాగరతః దివ్యధుని పరిభోగ సచ్చిదానందే శ్రీపతి పదారవిందే భవభయ ఖేదచ్చిదే వందే సత్యపి భేదాపగమే నాథ తవాహం
मामकीनः मामकीनः त्वं त्वं सामुद्रोहि सामुद्रोहि तरंगः तरंगः वचन वचन समुद्रो समुद्रो नतारंगः नतारंगः उद्धृतनग उद्धृतनग नगभिदनुज नगभिदनुज दनुजकुलामित्र दनुजकुलामित्र मित्रशशिदृष्टे मित्रशशिदृष्टे दृष्टे भवति दृष्टे भवति प्रभवति प्रभवति न भवति न भवति किं किं भवतिरस्कारः भवतिरस्कारः मत्स्यादिभिरवतारैः मत्स्यादिभिरवतारैः अवतारवतावता अवतारवतावता सदा सदा वसुधाम वसुधाम परमेश्वर परमेश्वर परिपाल्यः परिपाल्यः भवता भवता भवताप भवताप भीतोहम भीतोहम दामोदर दामोदर गुणमंदिर गुणमंदिर सुंदर सुंदर वदनारविंद वदन अरविंद गोविंद गोविंद भवजलधि भवजलधि मथन मथन मंदर मंदर परमं परमं धरमपनय धरमपनय त्वं मे त्वं मे नारायण नारायण करुणामय करुणामय शरणं शरणं करवाणि करवाणि तावकौ तावकौ शरणौ शरणौ इति इति षट्पदी षट्पदी मदीये मदीये वदन सरोजे वदन सरोजे सदा सदा वसतु वसतु शंकराचार्य स्वामी वारु आ वेंकटेश्वर प्रभुनी ई विधंगा शरणागत रूपंगा प्रार्थना चेशारु दामोदर गुणमंदिर सुंदर वदनारविंद गोविंदानि గోవింద అంటే ఆయనకి చాలా ఇష్టంట ఎందుకంటే భాగవతంలో చెప్తారు గోవింద నామస్మరణ కలిలో ఉండేటటువంటి సమస్త దోషాల్ని పోగొడుతుంది అని కలౌ కల్మషచిత్తానాం పాపద్రవ్యోపజీవినాం విధిక్రియా విహీనానాం గతిహి గోవింద కీర్తనం కలియుగం యొక్క లక్షణం ఏమిటి అంటే కల్మషచిత్తానాం గాలిలో కాలుష్యం నీళ్ళల్లో కాలుష్యం అని అనుకుంటున్నాం ఎక్కడి నుంచి వస్తోంది అంటే మనస్సుల్లో ఉండే కాలుష్యం వల్ల ప్రపంచమంతా కాలుష్యం మయమవుతోందిట కలవు కల్మషచిత్తానాం అంతేకాదు పాపద్రవ్యోపజీవినాం పాపద్రవ్యంతో జీవనం చేస్తూ ఉంటారుట విధిక్రియా విహీనానాం వేదము విధించినటువంటి క్రియలను మానేస్తారుట మరి ఇటువంటి వారు కలి యొక్క కలిపురుషుడి యొక్క లక్షణములు కలియుగంలో ఇలా అయిపోతున్నారు మానవులు వీరందరూ ఎలా మోక్షాన్ని పొందాలి ఎలా వారు మంచి మార్గంలోకి రావాలి అంటే గతిహి గోవింద కీర్తనం గోవిందుని గనక కీర్తన చేసినట్లయితే ఈ పాపములన్నీ కూడా పోయి కలియుగంలోనే మానవులు కూడా నిష్కల్మషులవుతారు తద్వారా సకల విధమైనటువంటి కాలుష్యములు పోతాయి అందువల్ల ఈ విధంగా ప్రార్థిస్తున్నారు అంటే ఆ యొక్క శంకరాచార్య స్వామి వారు కూడా నారాయణ కరుణామయ శరణం కరవాణి తావకౌ చరణౌ కాబట్టి అటువంటి ఆ యొక్క గోవింద స్వరూపుడైనటువంటి భగవంతుడా ఓ దామోదరుడా నిన్ను ఆ విధంగా నేను ప్రార్థన చేస్తున్నానయ్యా నీ యొక్క పాదారవిందములయందు శరణాన్ని ప్రార్థిస్తున్నాను కాబట్టి ప్రపంచ ప్రజలందరినీ అనుగ్రహించవలసిందే అని ఈ విధంగా ప్రజలందరి పక్షాన మనం ఆ శ్రీవారిని స్మరణ చేశాం వారి యొక్క పాదారవిందములందు ప్రార్థన చేశాం ఇప్పుడు నవగ్రహములను ప్రార్థన చేసి క్షమా ప్రార్థన చేసి భగవత్ సమర్పణ చేసి మంగళాచరణంతో ఈ కార్యక్రమాన్ని మనం ముందుకు తీసుకువెళ్దాం అథ అథ నవగ్రహ నవగ్రహ ప్రార్థన ప్రార్థన ఆరోగ్యం ఆరోగ్యం పద్మబంధు పద్మబంధు వితరతు వితరతు నితరాం నితరాం సంపదం సంపదం సీతరశ్మిః సీతరశ్మిః భూలాభం భూలాభం భూమిపుత్రః భూమిపుత్రః సకల గుణయుతాం సకల గుణయుతాం వాగ్విభూతిం చ వాగ్విభూతిం చ
सौम्यः सौम्यः सौभाग्यं सौभाग्यं देवमंत्री देवमंत्री रिपुभयशमनं रिपुभयशमनं भार्गवः भार्गवः शौर्यमार्किः शौर्यमार्किः दीर्घायुः दीर्घायुः सैंहिकेयः सैंहिकेयः विपुलतरयशः विपुलतरयशः केतुः केतुः आचंद्रतारं आचंद्रतारं अरिष्टानि अरिष्टानि प्रणश्यन्तु प्रणश्यन्तु दुरितानि दुरितानि भयानि च भयानि च शान्तिरस्तु शान्तिरस्तु शुभं मेस्तु शुभं मेस्तु ग्रहाः ग्रहाः कुर्वन्तु कुर्वन्तु मंगलं मंगलं ఈ విధంగా నవగ్రహ దేవతలను ప్రార్థన చేసి మన ఇందాక నుంచి చేసినటువంటి పారాయణలో ఏదైనా దోషములు ఉన్నట్లయితే క్షమించమని ఆ వెంకటేశ్వర స్వామి వారిని ప్రార్థన చేస్తున్నాం. యదక్షర యదక్షర పదభ్రష్టం పదభ్రష్టం మాత్రా మాత్రా హీనంచ హీనంచ యద్భవేత్ యద్భవేత్ తత్సర్వం తత్సర్వం శమ్యతాం శమ్యతాం దేవ దేవ నారాయణ నారాయణ నమోస్తుతే నమోస్తుతే. మనం చేసినటువంటి అనుష్ఠానం అంతా కూడా భగవత్ పాదారవిందములయందు సమర్పణ చేసి లోకాన్ని రక్షించమని ప్రార్థన చేద్దాం. కాయేన వాచా కాయేన వాచా మనసేంద్రియైర్వా మనసేంద్రియైర్వా బుద్ధ్యాత్మనావా బుద్ధ్యాత్మనావా ప్రకృతే స్వభావాత్ ప్రకృతే స్వభావాత్ కరోమి యద్యతు కరోమి యద్యతు సకలం పరస్మై సకలం పరస్మై నారాయణాయేతి నారాయణాయేతి సమర్పయామి సమర్పయామి. శ్రీవారి మంగళాశాసనంతో ఈ కార్యక్రమాన్ని ఈరోజు ముగిద్దాం. శ్రియకాంతాయ శ్రియకాంతాయ కళ్యాణ నిధయే కళ్యాణ నిధయే నిధయేర్థినాం నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మంగళం శ్రీనివాసాయ మంగళం. Oh.